ފިނޭންސް މިނިސްޓްރީގެ ރިޕޯޓްގައި ވާގޮތުން މިއަހަރުގެ ޖެނުއަރީ މަހުގެ 1ކުން ޑިސެމްބަރު މަހުގެ 8 ވަނަ ދުވަހުގެ ނިޔަލަށް ތަރައްޤީގެ މަޝްރޫޢުތަކަށް ދައުލަތުން ވަނީ ޖުމްލަ 8 ބިލިއަން ރުފިޔާ ހޭދަކޮށްފަ. މިއީ މިދިޔަ އަހަރުގެ މި މުއްދަތުގައި ދައުލަތުން ހޭދަކޮށްފައިވާ 4.8 ބިލިއަނާ އަޅާ ބަލާއިރު، 67.6% އިތުރު އަދަދެއް. ފިނޭންސްގެ ތަފާސް ހިސާބުތަކުން ދައްކާ ގޮތުގައި އަހަރުގެ މިހާތަނަށް ސަރުކާރުން އެންމެ ބޮޑު ހޭދައެއް ކޮށްފައިވަނީ ބްރިޖްގެ މަޝްރޫޢަށް. އެއަށްފަހު ދެން އެންމެ ބޮޑު ޚަރަދެއް ކޮށްފައިވަނީ ރަށްތަކާ ބަނދަރު ހެދުމުގެ މަޝްރޫޢުތަކަށާ އެއާޕޯޓް ތަރައްޤީކުރުމުގެ މަޝްރޫޢުތަކަށް. އެގޮތުން އަހަރުގެ 11 މަސް ދުވަހު ބްރިޖްގެ މަޝްރޫޢަށް ޖުމްލަ 1.6 ބިލިއަން ރުފިޔާ ހޭދަކޮށްފައިވޭ. އަދި ބަނދަރު ހެދުމުގެ މަޝްރޫޢުތަކަށް 872.1 މިލިއަން ރުފިޔާ ހޭދަކޮށްފައިވޭ. މީގެ އިތުރުން އެއާޕޯޓް ތަރައްޤީކުރުމުގެ މަޝްރޫޢުތަކަށް ދައުލަތުން ވަނީ 524.9 މިލިއަން ރުފިޔާ ހޭދަކޮށްފަ. ރާއްޖޭގެ ކޮންމެ ރަށަކުން 30 މިނެޓުން ފުރައިގެން ދެވޭ ހިސާބެއްގައި އެއާޕޯޓެއް އޮތުމަކީ މި ސަރުކާރުގެ އަމާޒެއް. އެ އަމާޒަށް ވާސިލުވުމަށް ކުރާ މަސައްކަތުގެ ދަށުން މިއަހަރު ފެބްރުއަރީ މަހުގެ ތެރޭގައި ޅަވިޔަނި މަޑިވަރު އެއާޕޯޓް ތަރައްޤީކޮށް ވަނީ ހުޅުވާފަ. މީގެ އިތުރުން ފަރެސްމާތޮޑާ އެއާޕޯޓާ އަލިފުށީ އެއާޕޯޓް ތަރައްޤީކުރުމުގެ މަސައްކަތްވެސް ދަނީ ކުރަމުން. ފިނޭންސް މިނިސްޓްރީގެ ތަފާސް ހިސާބުތަކުން ދައްކާ ގޮތުގައި އަހަރުގެ 11 މަސް ދުވަހު ތަރައްޤީގެ މަޝްރޫޢުތަކަށް ދައުލަތުން ދެން އެންމެ ބޮޑު ހޭދައެއް ކޮށްފައިވަނީ ރަށްރަށުގައި ފެނާ ނަރުދަމާގެ ނިޒާމް ޤާއިމްކުރުމަށް. ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގައި ރައްކާތެރި ފެނާ ނަރުދަމާގެ ނިޒާމް ޤާއިމްކުރުމަކީ ސަރުކާރުގެ އެންމެ މުހިއްމު އެއް ސިޔާސަތު. ތަފާސް ހިސާބުތަކުން ދައްކާ ގޮތުގައި 11 މަސް ދުވަހުގެ ތެރޭގައި ދައުލަތުން ފެނާ ނަރުދަމާގެ މަޝްރޫޢުތަކަށް ޖުމްލަ 1 ބިލިއަން ރުފިޔާ ވަނީ ހޭދަކޮށްފަ. މިދިޔަ އަހަރުގެ މި މުއްދަތުގައި ފެނާ ނަރުދަމާގެ މަޝްރޫޢުތަކަށް ދައުލަތުން ހޭދަކޮށްފައިވަނީ 782.8 މިލިއަން ރުފިޔާ. ރައްކާތެރި ފެނާ ނަރުދަމާގެ ނިޒާމަށް އުއްމީދު ކުރަމުންދިޔަ އެތައް ރަށްރަށަކަށް މިހާރު ސަރުކާރުން ވަނީ މި ޚިދުމަތް ފޯރުކޮށްދީފަ. ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގައި އަންނަ އަހަރުގެ ތެރޭގައި މި ޚިދުމަތް ކަށަވަރުކޮށްދީ ނިމޭނެ ކަމަށް ސަރުކާރުން ވިދާޅުވެފައިވޭ. ފެނާ ނަރުދަމާގެ މަޝްރޫޢުތަކުގެ އިތުރުން މަގުތައް ހެދުމުގެ މަޝްރޫޢުތަކަށްވެސް ސަރުކާރުން ވަނީ 11 މަސް ދުވަހުގެ ތެރޭގައި ބޮޑު ހޭދައެއް ކޮށްފަ. އެގޮތުން މަގުތައް ޒަމާނީ ފެންވަރަށް ތަރައްޤީކުރުމުގެ މަޝްރޫޢުތަކަށް 804.9 މިލިއަން ރުފިޔާ ހޭދަކޮށްފައިވާ ކަމަށް ފިނޭންސް މިނިސްޓްރީގެ ތަފާސް ހިސާބުތަކުން ދައްކާ. މިދިޔަ އަހަރުގެ މި މުއްދަތުގައި ދައުލަތުން މި ދާއިރާގެ މަޝްރޫޢުތަކަށް ހޭދަކޮށްފައިވަނީ 293.0 މިލިއަން ރުފިޔާ. އަދި ބިން ހިއްކުމުގެ މަޝްރޫޢުތަކަށް އަހަރުގެ މިހާތަނަށް ދައުލަތުން ވަނީ 444.1 މިލިއަން ރުފިޔާ ހޭދަކޮށްފަ. ރާއްޖޭގެ ހުރިހާ ރަށްތަކުގެ ރައްޔިތުންނަށް ޚިދުމަތްތައް ލުއިފަސޭހަކޮށްދިނުމަށް ސަރުކާރުން ދަނީ ގިނަ މަސައްކަތްތަކެއް ކުރަމުން. އެގޮތުން ރާއްޖޭގެ ރަށްތަކާ ބަނދަރު ތަރައްޤީކުރުމުގެ 44 މަޝްރޫޢެއްގެ މަސައްކަތް މިހާރު ވަނީ ނިންމާލާފަ. އަދި 37 ބަނދަރު ތަރައްޤީކުރުމުގެ މަސައްކަތް ދަނީ ކުރަމުން. މީގެ އިތުރުން ފަސް ރަށެއްގައި މަގު ހެދުމުގެ މަސައްކަތް ވަނީ ނިންމާލާފަ. އަދި 21 ރަށެއްގައި މިހާރުވެސް މަގު ހެދުމުގެ މަސައްކަތް ދަނީ ކުރަމުން. ބިން ހިއްކުމުގެ ހަތް މަޝްރޫޢެއްގެ މަސައްކަތް މިހާރު ނިމިފައިވާއިރު، އިތުރު ހަތް މަޝްރޫޢެއްގެ މަސައްކަތްވެސް މިހާރު ދަނީ ކުރަމުން.